네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 포장마차에서라는 시를 읽어드리겠습니다. 포장마차에서 정철호. 하얀 국물이 뽀얗게 일어납니다. 마치 모든 곳을 태우듯이 홍합이 입을 벌리고 진한 향기가 포장마차 안을 가득 메우면 어느새 주고받은 소주잔이 이내 바빠집니다. 차가운 소주가 위장을 적시고 뜨거운 국물이 심장을 데우는 한겨울의 포장마차. 늘내 곁에 소주잔처럼 기울어지는 내 삶을 홍합 국물처럼 따스히 데워주는 당신이 있어 이 겨울이 참 아름답습니다. 겨울만 되면 골목 어귀에 포장마차에는 사람들이 모여듭니다. 지친 하루를 등에 메고 소주 한 잔으로 시름을 덜곤 했습니다. 따끈한 홍합 국물과 차가운 소주가 만나면 세상 누구 하나 부럽지가 않았습니다. 가난했지만 소소한 행복이 있었던 그 어린 시절이 이제는 지나갔지만 찬바람이 불면 그때가 살며시 다가옵니다. 청춘은 아프다고 하면서 친구와 마시던 소주잔. 마지막 버스를 놓치고 밤새워 걸어가던 종로길도 이제는 그때와 많이 달라졌습니다. 젊은 날에 한 페이지를 장식하던 친구들은 다 어디서 무엇하는지 몰라도 같은 하늘 아래 어딘가에서 겨울만 되면 저를 생각할까요? 어렸을 적 소꿉친구들도 젊은 날의 친구들도 추억의 앨범 속에만 존재해도 여전히 내 옆에 나를 바라보는 당신이 있어 이 겨울도 이겨나갈 수 있습니다. 겨울은 길어도 그 끝은 있고 봄은 오니까요. 포장마차에서 정처로 하얀 국물이 뽀얗게 일어납니다. 마치 모든 것을 태우듯이 홍합이 입을 벌리고 진한 향기가 포장마차 안을 가득 메우면 어느새 주고받은 소주잔이 이내 바빠집니다. 차가운 소주가 위장을 적시고 뜨거운 국물이 심장을 데우는 한겨울의 포장마차. 늘내 곁에 소주잔처럼 기울어지는 내 삶을 홍합 국물처럼 따스히 데워주는 당신이 있어 이 겨울이 참 아름답습니다. 네, 오늘은 포장마차에서라는 시를 읽어드렸습니다. 감사합니다.